ক্ষমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহেসু। আজিকার এরে লাইভ এহানাত আবকচা বানা নুংশিল মোর হাবি বেয়াপা বেবুনিরে সম্ভাষা জানাউরি। আহিয়া ইয়ো দিক, আমার ইমার ঠারে য়ারি দিক, য়ারি হুনিক। মি আজি যেহান টপিকহান ইকরেসু, ঔহান ইলতাই, আমি আগো আগো শিবেই অইক, জাতহান রক্ষা করিক। তুমি হাবিও হারপাসো মি নিক্কা দিন লাইভে আহুরি, মাদানে তে আহুরিয়েই, মাদানে নুৱারলে সেন্দাত আহুরি, আক্রম আহুরি, সময় পেইলে মি দিক্রম আহুরি। হুদ্দা আমার ঠারে ইউটিউবে পরং পরং গুজুরানি মনেয়া। আমার ঠারহানলো আমি ইউটিউবে গুজুরিক, এহান মনেয়া মি নিক্কা দিন লাইভে আহুরি। আমার মানু আহিতারা, ইয়ো অইতারা, বেরু মানু আইতারা, ইয়ো অইতারা। আজি মাতে নুৱারতৌ, কুঙ্গ কুঙ্গ আহিতাই, ইয়ো অইতাই। আজিকার এহান যেহান আলোচনার বিষয়বস্তুহান এহানরে মি মুখ্যহান করিয়া অন্য কথাও গুজুরতৌ। কিন্তু এহানেই মেইন কথাহান বা মুখ্য কথাহান অইতই। আসলেতে আমি হাবি আগো আগো শিবেই অইক। এহান কিয়া মাতুরিতা, কিয়া মোর মনহানাত আহাসেতা। ঔহান ইলতাই আমার জাতহান হুরকাং জাত আহান। মি গর্ব করে মাতে পারুরি, আমার জাতহান যদিও হুরকাং জাত আহান, কিন্তু আমার জাতহান জবর হবা মানুর জাত আহান। মানু এতা, আমার মানু এতা জবর অনেস্ট। আমার মানুরাং চোর ডাকাতি আগো দুগো থাইতেও পারে, কিন্তু একেবারেই কম। জবর বুদ্ধিমান মানু, যেপেইতউ গিয়া যেতাও কাম করোকাগা, তানু পালুয়া থানা পারতারা, কাম করানি পারতারা। এহান মোর অন্তরর বিশ্বাসহান মি যতহান দেহেসু। আর এহানর লগে আর কথাহান মি মাতানি মনাউরি ঔহান ইলতাই, আমার মানুরতা নিজর সরকার আগো নেই, নিজর দেশ আহান নেই। এতা বুলি আমি মনে যেবাকাও হিনপেয়া থাইয়ার, এবাকাও হিনপেয়ার। হানতে এহানর মাঝে এই অবস্থাহানাত থাইয়া আমি কিসাদে পালপা জাত আহান অইতাঙাইতা, পালপা জাতি আহান অইতাঙাইতা। এরে কথাহান খালকরিয়াই মি মাতুরিহান এহান যে এবাকাতে আমার এহান কর বুলিয়া মাতে দে কুরাগো নেই, আমি নিজে হারপেয়া আমার নিজর জাতর কাজে আমি করিক, থেঙইক। এহানর অর্থে মি মাতেসুতা যে আগো আগো আমি শিবেই অইক। এতা যেগো যেসাদে পারিয়ার ঔসাদে কামে থেঙইক। হাবিহান যত মানু আসি, হাবিরে মি হেইচা জানাউরি, আমি আগো আগো শিবেই অইক, শিবেই অইয়া আমি কামে থেঙইক। কামে থেঙইলে আমার জাত এহান, হাবি যদি কামে থেঙইয়ার জাতহান একেবারে জবর পাংকালপা, বলিপা জাত আহান অইতই বুলিয়া মোর অন্তরর বিশ্বাস। মি যেহানি পারুরি, যেহানি হারপাউরি, ঔহান মি হাবিরাং মাতলু। এবাকা তুমি কিসাদে লইতারাই, ঔহান তোমার কথাহান। মি যেহানি হারপাউরি, মি এপেই মাঝে বহিয়া, আসামর ডিব্রুগড়ে বহিয়া মি যেহানি পারুরি, যেহানি হারপাউরি, ঔহান জাতর কাজে করুরি। এহান করুরিতা মোর নিজর কাজে নাগই, আমার ঠারহান পরং পরং করে গুজুরি, এহান মোর কাজে নাগই, এহান আস্তা জাতহানর কাজেই মাতুরি কথাহান। এরে চিন্তাহান মোরতা আহাসেতা ইয়াম্পা পিছেদে। মোর প্রথম জীবনে এসাদে নাসিল, এ চিন্তাহান নাসিল। প্রথম জীবনে মি খালকরেসিলু, দুঃখহান পাসিলু, কিহান বুললেতে মি আমার ঠারে কিয়া বারে গেলেগা গুজুরে নুৱারুরিতা। এরে কথাহানলো মি জবর হিন পাসিলু মনে। কোনদিন মি হাবির মুঙে বহিয়া, টিভিহানাত বহিয়া বা রেডিওহানাত বহিয়া মি আমার জাতর মানে কথা আমার ঠারে মি হাবির মুঙে গুজুরে পারতৌতা। মানু যেবাকা মাত্তারা, কথা গুজুরতারা, উপেইত মোর অন্তরেগত এসাদে চিন্তাহান কিন্তু আসিল। ঔহানেতে মি অন্তরগত আসিল হাই, কিন্তু এহান কিসাদে করিয়া পাল করতৌ বা কিসাদে অইতই এতা কিতা নাও খালকরেসু মি উপাকা। কিন্তু পিছেদে গিয়া, মি চাকরি করিয়া আসিলু, তার পিছেদে, ইয়াম্পা পিছেদে গিয়া মি এসাদে সুযোগ আহান যেবাকা পেইলু। এবে মাঝে ফেসবুক আছে, এরে ইউটিউব আছে, এতা চেইলু হাই, কিন্তু মাটিক হবা করে মি কিসাদে করিয়া করানি ঔহান পথগো হার নাপাসিলু। এই ক্ষেত্রে মি লোপামুদ্রা মহন্তীর কথা মাততৌ, তেই বোম্বাইত থাইরি, তেইও ঠারর কাজে বিভিন্ন, আমার এরে ভারতর বিভিন্ন ঠার এতা জিংতা করানির কাম তেইও করিয়া আছেগো। Big body world বুলিয়া তেইর অর্গানাইজেশন আহান আছে। ঔহানাত আহিয়া তেই, ঔহান তেই হংকরেছে অর্গানাইজেশনহান, ঔহানর মাধ্যমে তেই কাম এতা করিয়া আছেগি। ঔহানাত মোরে পেয়া, ফেসবুকে মোরে পেয়া, ফেসবুকে মোরে ডাহিয়া মি কিতাই কথা গুজুরলাং। গুজুরিয়া মি ঔহান অকরাহান। এহান অইতৈতা কুনবাকা 2018 কিতাইতে, 18-19র গদে অইতৈ, ইয়াম্পা পিছেদে, ইয়াম্পা পিছেদে। ঔসাদে এরে জীবনর কতি নিয়াম সময় গিয়া পড়িলগা, মি উবাকা নাও হারপাসিলু। ইমে আমার ঠারে ইকরা-ইকরি তা করলু। কিন্তু এরে পিত অনলাইনে আয়া বা এসাদে সোশ্যাল মিডিয়াত আয়া কাম করানির কথাহান মি না হারপাসিলু। ঔহানেতে মি যেবাকা হারপেইলু, করলু, কিসাদে ভিডিও করানি লাগে, কিতা, এতা কিত্তাহান হার নাপাসিলু। সোশ্যাল মিডিয়ার কোনো কাম মি হার নাপাসিলু। ঔহানাতে মি তেইর কথা মতে, তেইর কথা হুনিয়া মি আহিয়া এরে কাম এহান করানি অকরলু। এ কাম এহান করানি, তেইর লগে করানি অকরেসিলু। উবাকা কিন্তু মোর নিজস্ব কোনো এরে চ্যানেল বা এসাদে কোনো কিতা নেয়সিল। ফেসবুক আসিল, ফেসবুকে মি খানি মানি করলু। ফেসবুকে হবা করে আপলোড করানি পেয়া নাও জানলু। এসাদে করিয়া মি কাম করানি অকরেসিলু। বিগ বডি ওয়ার্ল্ডর লগে মি লোপামুদ্রা মহন্তীর লগে মি কাম করানি অকরেসিলু। বিভিন্ন সময়ত ইন্টারভিউ লনা, কিতা করানি তেই এসাদে করেসিলি আমার লগে। এসাদে করিয়া আমার জাতর কাজে, ঠারহানর কাজে কাম করানিহান মোরতা উবাকাই পৈলাকার অকরাগো। মি এ কথাতা বারে বারে মাতেসু, আগেও মাতেসু, মোরে ইয়াম্পাই আংকরানিও আংকরেসি। এসাদে করে মি মাতেসু। তার পিছেদে মি, তেই মোরে মাতলো, তি এসাদে করে না করিয়া, তি তোর কাজে নিজর, মানে, কাজে তি চ্যানেল আহান কর, করিয়া তি রেগুলার তি কাম কর। এসাদে মাতানিয়ে তো মোরতা যেমন বুদ্ধিহান যেমন খুলে পড়িলগা পারা একদম, ও এহানতে হাইহান নাই, এসাদে করানিতে ইয়া করের নাই। ঔপেই মাঝে মি ইউটিউবে অন্য মানুয়ে কিসাদে কাম করতারা তা চানা করলু, যে কিসাদে করানি, কিতা করানি, এতা ইউটিউবে কিসাদে চ্যানেল হংকরানি, এসাদে মাততে মাততে, করতে করতে, বিসারতে বিসারতে মি এগই এরে ইউটিউবর এরে চ্যানেল এহান মি হংকরলুতা 2021, মানে 21র এপ্রিলেত্ত মি অকরেসু, মার্চে খুলানিতে খুলেসি, কিন্তু কামহান অকরেসুতা মি এপ্রিলেত্ত। হানতে এই নংসাং অইল মি এপে মাঝে কাম করুরিতা। কিন্তু হাবিত্ত মজার কথাহান অইলতাই, কিসাদে করিয়া করানিহানও হবাকো হার নাপাসিলু। কাম করতে করতে কিসাদে করিয়া করানি কিতা কিতি এতা ইয়াম্পা নিয়ম নীতি, ইউটিউবর আপলোড করানি নিয়ম নীতি কিতা করানি, আক্রম যদি আপলোড করে বেলিয়ার তাহলে ঔতা ডিলিট করানি না করের কিতা কিতি হুরকাং হারকাং নিয়াম্পা কথা মি এপেইত আহানির পিছেদে হে হিকেসুতা। লাই লাই হিকতে হিকতে মি এবাকা লাইভ করানিহানও এহান থকসে, এহান অইলে আমার মানুর লগে কথা গুজুরানিহান অর। হাবিত্ত ডাঙর কথাহান মি আমার ঠারহান এপেইত পরং পরং করে গুজুরুরি, এহান মি হাবিত্ত নুঙি পাউরি কথাহান। মি এসাদে করে গুজুরিয়া থাউরি এপেইত মানু আহিয়া, বেরু ঠারর মানু আহিয়া মোরে আয়া এপে মাঝে কমেন্ট করতারা হা উপেই তানুর ঠারে মোরতা গুজুরানি লাগে। কিন্তু এসাদে কথা গুজুরিয়া থাইতে থাইতে মোর ঠারহান গুজুরিয়া থাইতে থাইতে তানু আহিলে হে মি তানুর ঠারে গুজুরুরিতা। তো মোর হাবিত্ত ডাঙর কথাহান অইলতাই মোর ঠারহান মি গুজুরানি পারুরি। মোর বেয়াপা বেবুনিরে বারে বারে মি সম্ভাষা জানাউরি, জানিয়া মি মাতুরি যে আমি আমার ঠার গুজুরিক এপেইত আহিয়া, লাইভে আহিয়া আমার ঠার গুজুরিক। এরে কথাহান মি তানুরে যেবাকাও মাতুরি কথাহান, যেতাও এসাদেই আহেসু, মি নিক্কাদিন লাইভ করুরি, আক্রম করুরি বা পারলে দিক্রমও করুরি। তে আজিও মি এসাদে আহেসু, মাতে নুয়ারতৌ সেকেন্ড টাইম বারো করে পারতৌ না কিতা আজিকার দিনে। কিন্তু মি আহেসু, লাইভ করানিত হাবিরে মি সম্ভাষা জানাউরি, কুংগ কুংগ অনলাইন অয়া আসো, চালাক করে আহিয়া এপেইত ইয়ো দিক, য়ারি দিক, মি যেহান মাতেসু, আগো আগো সিবেই অইক। মি যেমন এহানি হারপাসু এপেইত থাইয়া এসাদে করলে হবা ইতই বুলিয়া খালকরিয়া মি এহানি করুরি। যেতাই ইকরা ইকরি করানি পারতারা, তানু ইকরতারা, করতারা, লেরিক ছাপেইতারা। আজি কতি নংসাং অইল, আমি, আমার মানুয়ে নিজে নিজে ইয়াম্পা কাম করিয়া সালসি। এহানতে আর যেতা অসে তাতে মোরতা মাতানির দরকার নেই। কিন্তু এবাকা যেতা তারা সৌ তারে মি এহান মাতুরিহান, যে তুমি যেপেইত যেগো আসো, ওগই ওসাদে করিয়া উপেইত থাইয়া তুমি কাম করো। নিজরে পইলা হংকরো, তার পিছেদে নিজরে হংকরানির লগে নিজে আরাক কতগো সৌরে আমি লগে করিক, আমি আনিক, আনিয়া আমার জাতর কাজে, আমি জাতর কাজে আমি কাম করিক। এরে কথাহান মি মাতানি মনাউরিতা। আজি 2 দিন 3 দিন অইল, বাক্কা কত দিন অইল, আগেত্তই অবশ্য মি প্রবীণ সিনহারে পাউরি গপিত, তা টিচার আগো, তা ওপেইত মানে সরকারি স্কুলর টিচার আগো, তার কথাই মোরে জবর মানে হারৌ করেসে, মি মানে জবর হারৌ অসু, তা এমন হবা হবা প্রশ্ন মোরে করেসে। উতার সালেদে মি ইয়াম্পা কথা এপেই মাঝে মাতেসু আগেদেও, গুজরেসু। এরে যে টপিক আহানলো আহানির কথা, মি অবশ্য আগেও আহাসিলু আহান দুহান নিজর টপিকলো মি আহাসিলু। কিন্তু রেগুলার মি টপিক আকেহানলো নাও আহাসিলু। কিন্তু এরে যে টপিক আকেহানলো আহানির কথাহান কিন্তু তাই মোরে বারো নিংসিং করে দেসে। ওহানে মি আজি এরে টপিক এহান মি দেসুতা তোমারে, যে তুমিও, আমি মানে হাবিহানে, তুমি বুলিয়া নাগই, আমি হাবিয়ে মোরেও ইয়ো করিয়া, আমি হাবিয়ে নিজর নিজর ক্ষেত্রে যেপেইত যেপেইত আসি, সৌয়ে সৌ কাম করকা, নিজে আগে ডাঙর অকা, নিজে আগে নিজরে উবা করকা। তার পিছেদে তানুর সৌ সমারা, তানুর লগর সৌ, এতা হাবিরে ইয়ো করিয়া আমি একদম কনস্ট্রাকটিভ কামলো আমি আমার জাতহানরে না পাহুরিয়া আমি আমার কনস্ট্রাকটিভ কাম করিক। এরে কথাহান মি মাতানি মনে মি আজি আহাসু। আরাক কথাহান অইলতাই, ঠারহানতে না পাহুরি। ঠারহানতে আমি সুপেই না পাহুরানি। ঠারহান যেতাই এবাকাও হবা করে না হিকেসো। উসাদে নিয়াম্পা সৌ আসি, মোরে মাত্তারা যে আমি হবা করে না হিকেসি, তরিপেইত আমি হিকিয়ার। এ কথাহানও মোরে মাত্তারা, আমার সৌই মাত্তারা। তো বেরু সৌতে হিকতারাই, কিন্তু আমার সাদে সৌ আসি যেতাই আমার ঠারহান হবা করে না জানতারা, এপেইত আয়া হিকতারা বুলিয়া মাত্তারা হা, কিন্তু মি কতিহান হিকা পারুরি, এহান মিও হার না পাসু কতিহান হিকা পারুরি। কিন্তু মি তানুরে হেইচা করতৌ যে তানু মোরপেইত যেহানি হিকতারা হিকতারা, লগে তানু পাকরানি হিককা। আমার ঠারহান পাকরানি হিককা। কতদিন আগে গ্রন্থমেলা যেহান গুয়াহাটিত আছিল, এপেইত আমার কাজে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায় তঙাল করে স্টল আগো দেনার সালেদে আমি এপেইত নিয়াম্পা লেরিক পেয়ার, আমার পিছেকার বছরও, আইব বছরও এহান অইতই। মি এবাকাত্ত তোমারে মাতিয়া থৌরি যে উপেইত গিয়া আমার লেরিক উতা কালেক্ট করিক, আমার লেরিক উতা লইক, লইয়া তামকরানি অকরিক, আমি হিকিক ঠারহান, আমার ঠারহান হিকিক, যেতাই নোয়ারোরাই উতাই আমার ঠারহান হিকিয়া আমার ঠারর লেরিক পাকরিক, লেরিক পাকরি আমি নিজে আগে হঙইক, তার পিছেদে অন্য মানুরে আমি সহায় করিক হঙনিরকা, তানুরে আমি আমার ঠারহান হিকানিরকা উৎসাহ দিক, আমি থৌতাল দিক, এতা করানি পারিয়ার, এহান আহান কাম আহান করানি পারিয়ার। যেতাই যে কাম করানি পারতারা, ও কাম উতা মনহান দিয়া করিক, যেতাই ফুতি বুনানি পারতারা। মি দেহেসু আমার ফেসবুকে ইয়াম্পা মানুয়ে ফুতি বুনিয়া, মি মোর মাতে নুয়ারলু, ছায়া সিনহা বুলিয়া আগই দিরি ফুতি বুনিরি, বুনিয়া দিরি, মি জবর হারৌরি ওহান দেখলে। তো তানু উসাদে করিয়া উতা নিজে নাগই, নিজে বুনিরি নাই, আরাক আগো দুগরও হিকিয়া, তানুরও ইয়ৌ করিয়া আমার জাতর ফুতি এতা বুনিক, বুনিয়া আমি এসাদে নাইক যে আমার জাতর ফুতি বুনানি মানু নেই পড়লাগা। আমার জেনারেশনর কতগো মানু মরে পড়লেগা, আরতা মানু নেইলা, আরতা ফুতি বুনিকুরা নেইলা, এসাদে নাইক। এহান প্রফেশনাল ওয়েতে করিক আমি। ফুতি বুনানি যেতা পারতারা তা ফুতি বুনিক। যেতাই যেতাই যেতা যেতা কাম পারতারা, এতাই আমার জাতহানরে আমি পালকরানিকা বুলিয়া কাম এতা করিক। এহানরকা মি মাতুরিতা। কুঙ্গয়ও করো বুলিয়া নৌ মাত্তাই, এহান নিজে নিজে হারপেয়া করিক। আগো আগো সিবেই অইক আমি। মি যেহানি পারুরি মি পেত করুরি, তুমি যেহানি পাররাই, হাব্বিরে মাতুরিতা, যেগই যেহানি পাররাই, উগই ঔ কাম উতা করিক। আর উহানর লগে নিজর পরিচয়হান থইক। এহান বিষ্ণুপ্রিয়া মণিপুরীয়ে এসাদে করতারাতা না, খানা পিনা যেতা হংকরে পারতারা খানা পিনা হংকরিয়া আমি দিক। কাম করতে আটল নাপিক, নিজেরে পইলা হংকরতে আটল নাপিক, আটল পেলেতে নাইতই কিত্তাহান। তো উহানেতে আমি আগো আগো সিবেই অইক বুলিয়া মাতুরিতা। সিবেই অইক বুলিয়া মাতানিহান সোজা কথাহান নাগই। সিবেই মানে যোদ্ধা, যুদ্ধ করতারা উতারে সিবেই বুলিয়া আমি মাতিয়ার। কিয়া বুললে তুমি হাবিও দেহেছো, মিলিটারি ট্রেনিং যেহান অর, সিবেই অনাকা, মিলিটারি ট্রেনিং যেহান অর উহান কতি কঠিন ট্রেনিং, একেবারে ডিসিপ্লিন বুললে মিলিটারি যে দেখলে আমি হিকিয়ার। উসাদে ডিসিপ্লিন নিজে অনা লাগতই। সময় মতে উঠানি, ও আজি খানি মি দিলে উঠতৌতা না, উহান নাগই। আমার জাতত আমি আরাক আহান দেহুরি, মানু এতা খানি দিলিয়া দিলিয়া উঠতারা, এসাদে করলে কোনোদিনই নাইতই। নিজেরে আমি শাসন করিক। ট্রেনিং উহান অন্যই নাগই, নিজরে আমি নিজে নিজে দিক। নিজে মি এহান করতৌ, মি এহান করতৌ, এ সময়তে এহান করতৌ, এ সময়তে এহান করতৌ। ঙাল করে উঠিয়া আমি নিজেরে, আমি ব্যায়াম করিয়া, হবা কাম করিয়া, এসাদে করিয়া ট্রেন্ড আপ অইক। সিবেই আগো অইতে অইলেতে কতি ডিসিপ্লিন অনা লাগের। উসাদে ডিসিপ্লিন আমি থাইক। থাইয়া আমি নিজরে হংকরিক, হংকরিয়া আমি নিজরে হংকরানির লগে আরাক শৌ কতগো হংকরিক, আরাকৌ জাতর মানুরে হংকরিক, আর জাতহানরে আমি পাংকালপা জাত আহান করানি উতালেহে পারতাঙাইতা। এতা বুলিয়া মি খালকরুরি, উহানরকাই এরে কথাহানিল মি আজি আহাসুতা। এবাকা পেয়া কুঙ্গৌ নাহেসি, মি মোর অকরা এলাহান আসে উহানল মি হাবিরে বারো সম্ভাষা জানি। আহো, আহো, পুলই খাবি, য়ারি হুনিক, য়ারি দিক। আহো, আহো, পুলই খাবি, য়ারি হুনিক, য়ারি দিক, আহো, আহো, পুলই খাবি। হুনিয়া য়ারি দিয়া ইমার ঠারহান পালকরিক আহো। য়ারি হুনিয়া দিয়া ঠারহান আহো, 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 পুলই খাবি। ধন্যবাদ জানিলু। প্রবীণ সিনহা আহেসে, প্রবীণ সিনহারে মি আবকচা বানা নুংশি ধন্যবাদ জানাউরি। নমস্তে ম্যাম বুলে মাতের। হাই, মিউ তরে হমা। হবাই আসত নাই। প্রবীণ, মি তর কথাহানি মাতেসিলু খানি পাগে। আজি টপিক আহানর কথা তি যেহান মাতেসিলে, আজি মি সাথেই খালকরেসু। টপিক উহান আজি সাথে করে করেসু। মি দিনে হান মাতিয়া আসু কথাহান। আমি আগো আগো সিবেই অইক, আমার জাতর মানু এতা একেবারে ইয়াত সংখ্যার জাতহান আমি, আমারতা কোনো দেশ নেই, আমারতা কোনো সরকার নেই, আমারে এসাদে গজেদে কাকরে দেনার মাত দেখি কোনো মানু, কোনো গার্জিয়ান আমারতা এবাকা বেয়াতে নেয়সি। আমার কাজেতা আমার দেশ, মানে, জাতর কাজেতা এ কাম করতারা, তানু আমার সাদে মানু। তে আমারতা যেমন উসাদে বলিপা সরকার আগো, বলিপা, মানে, অর্গানাইজেশন আহান উসাদে নেই যে এহান করিক আহো বুলিয়া দরিয়া আমারে গজেদে কাকরে দেনার দেখি আমারতা কোনো সংস্থা উসাদে নেয়সে যে পেইত। ওপের মাঝে আমি নিজে নিজে আকেগো সিবেই অইক। মি এসাদে বুলিয়া খালকরুরি। নিজরে নিজে ট্রেন্ড আপ করিক। সিবেই আগো ইতে গেলেগা ইয়াম্পা ট্রেনিং করানি লাগের। সিবেই মানে যোদ্ধা আগো। যোদ্ধা আগো ইতে গেলেগা নিয়াম্পা ট্রেনিং করানি লাগের। হানতে ও ট্রেনিং ওহান মানুয়ে দিয়াইতারা আরো ট্রেনিং অরতা। আমারতাতে উপায় নেই, দিয়া দেকুরা নেই। হানতে আমি নিজে নিজে আমারে ট্রেন্ড আপ করিয়া আমি আকেগো সিবেই অইক। এহানেই মি মাতানি মনাউরি। ম্যাম, আজি কালচার সংস্কৃতি আহানর গজে খানি ডিসকাস করিক। হাই করিক কিতাও নেই, স্পেশালি বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতি। একদম, করিক। মি তি আঙকর বা মাত, মি যেহানি হারপাসু, ওহানি মি মোর অন্তরর যেহানি চিন্তাহানি, মি ওহানি মাততৌ, মাতানির হতনা করতৌ। মাতে নুয়ারতৌ, গতিহান পারতৌ নুয়ারতৌ, কিন্তু মি চেষ্টা করতৌ, মি বানা পাউরি, আমার জাতহানরে নিয়াম পারা বানা পাউরি। হাবিও বানা পেইতারা, মিও বানা পাউরি। ওহানর কাই এত হাবি নিক্কা দিন 1 ঘন্টা, 2 ঘন্টা সময় মি এপিত বইয়া জাতহানর কাজে বুলিয়া মি করুরিহান। কিয়া বুললে, ইউটিউবে কাম করলে নিয়াম্পা এহান, ইয়াম্পা মানুয়ে দেখতারা। ফেসবুকেও দেখতারা। তে ফেসবুকে মি কাম করানিহান নিয়াম নাও হিকেসু। ইউটিউবে হিকেসু হানতে মি এপিতে নিয়াম করুরি। এপি মাঝে করিং, করিয়া মানুয়ে দেহকা, জাতহানরে চিনকা, খানি পাইলেও হারপাকা। তো ওহান মনহানলো মি করুরি, ওহানেতে মাতুরিতা। তো তুমি হাবিও বানা পারা মিও হারপাসু নিজর জাতহানরে। হাই। সংস্কৃতিহান দেহুয়ানির কতহান আয়োজন ওহান কিতা কিতা আমার সমাজে। সংস্কৃতি এহান দেহুয়ানির কতহান আয়োজন, কতহান আয়োজন ওহান কিতা কিতা আমার সমাজে। আমি দেহুয়ানি বুলতে এবাকা, আমি যেতা আমার ভিতরে করিয়ার, হ্যাঁ, আমার যেতা নিয়ম নীতি করিয়ার, যেমন, আমার ডাঙর নিয়ম আহান ইলতাই আমার রথ। রথ, আগেকার মানুয়ে উনি রথর সময়, যেমন পূজার সময় নোয়া ফুতি লইয়া পিত্তারা নাই উসাদে, আগেকার আমার মণিপুরী মানুয়ে উনি রথর সময় হুনা হঙকরলাতা। নোয়া ফুতি ফালি, বেত হুনা হঙকরিয়া রথর সময়। আমার এহান ডাঙর পার্বণ আহান। কিয়া বুললে 9 দিন এহান আমি এরে এহান পালন করিয়ার, আমি মালঠেপে পেচিয়ারগা, এলা দিয়ার, নাচিয়ার, হাজিয়া জিয়ারগা। ওহানর কা এ সময়, রথর সময় হুনা হঙকরলাতা উনি আমার মানুয়ে। এহান হুনি আমি জবর হারৌ অসিলু, হুরকাঙতে হুনেসিলু এ কথাহান। তো এহান আহান আমার ডাঙর পার্বণ আহান। এহান আমি হবা করে করিক, করিয়া আমি মানুর মুঙে এহানরে আমি দেহুয়া পারিয়ার। কিন্তু মি হারৌ অইয়া আজি এ কথাহান মাতুরি। আগেও অবশ্য মি এহানর গজে ভিডিও আহান করেসিলু, রথর গজে, যে আমি রথহান আমি কিন্তু আমার বিষ্ণুপ্রিয়া মণিপুরী মানু যেতা এবাকা আসি, তানু রথহানলো জবর চেতন অসি, সচেতন অসি। অইয়া, হুদ্দা আমার গাঙরে নাগই, গাঙরেতে আমি করিয়ারি, এতার লগে যেতা যেতা বারে আসি, কলিকাতাত আসি, ব্যাঙ্গালোরে আসি, দিল্লিত আসি, আগরতলাত আসি, এতা কিন্তু হাবিয়ে নিজর রথহান বুলিয়ান হাজিয়া নিকালতারা হাবির মুঙে এহান জবর হারৌপা, জবর, এহান, মানে উল্লেখ করানি পারানির মতো, মানে কথাহান আর কি এহান। এহানাত আমি কিন্তু কামহান অকরেসি, অলরেডি আমি বিষ্ণুপ্রিয়া মণিপুরী জাতিহানে এরে কাম এহান কিন্তু আমি অকরেসি। 1 নম্বর কথা, এহান হবা করে করানিও আহান হতনাহান করেসিগো। কিয়া বুললে একেবারে সমান ফুতি পিদিয়া, কম্পিটিশন আহান করিয়া, এহান কিন্তু হবা করে করানির হতনাহান করতারা। আরাকউ হবা করে হংকরানি বা করানি করতারা মাহিতে আরাকউ হবা ইতই বুলিয়া মি এহানরে আশা করুরি। 1 নম্বর কথা। 2 নম্বর কথাহান ইলতাই আমার রাস রাখোয়াল। এতা নিয়মর রাস, নিয়মর রাখোয়াল। এতাতে আমি করিয়ারি। হানতে এহানাত মোরতা খানি মাতানির কথা আছে। আমি যেতা গাঙঘরেতে রাস রাখোয়াল করিয়ার, এহানতে আগেতেই করিয়া আসি, এবাকাও আসি। কিন্তু এহানর তাও মানে উন্নতিহান অসে, কিহান বুললে আগে যেমন মালঠেপগো যেসাদে হাজিলা, এবাকা চানার মতো হাজিতারা। এবাকার পল্লেই যেতা পিদতারা, উতা চানার মতো পিদতারা। কিন্তু কুম্পেইত আকপেইত মোরতা খানি অভাব আহান লাগের। উহান ইলতে এহান মোর মতহান। এহানেই একদম মুখ্যহান বুলিয়া মাতুরি এহান নাগই। উহান ইলতাই আমার এরে এলা দেনার যেহান স্কেলহান, এহানলো আমি খানি চিন্তা করানি থক। আর নিজর ঠারে আমার রাসহানরে অলকরানির যেহান হতনাহান, এহান কুনদিনেত্তই কালীপ্রসাদ ওজাগাছির আমলেত্তই এতা করিয়া গেসিগা, অনাও ইয়া আছে। হানতে এবাকা কুঙ্গই কিসাদে করিয়া করে পারতাই, উহানতে আলাদা কথাহান। কিন্তু এলা দেনার যেহান টেংঠাহান মাতুরিতা, আমার এলা দেনার টেংঠাহান স্কেলহানলো মোরতা খানি ইয়র, মানে খানি, মানে কুম্বাকা কুম্বাকা লাগে, স্কেলহান ঠিক ঠিক নার উসাদে লাগে। হানতে এহান ঠিক করানি য়াকরের, আরাকউ হবা করানি, আরাকউ হবা করিয়া ঠিক করানি য়াকরের। এলা দেনাতে মানুয়ে যেসাদে এলা দিতারা, আমার কালচারর যেতা এলা, এহানর তো নিজস্ব স্কেল আহানতা আছেগো নাই। স্কেলহান হুনতে নুংশিব উসাদে, স্কেল আহানলো, হাবিয়ে এক স্কেলে, আগই এক স্কেলে, আগই আরেক স্কেলে দিলে হুনতে নুইনার। মি এরে হিনেহান অন্তরে পাসুতা, মোর শৌগ হুরকাং অইয়া থাইতে মোর ঘরে গিয়া রাস করেছিলিগা। হুরকাং অইয়া কুমারী রাস করেছিলি তেই। ওপেইত মানে সূত্রধারীয়ে যেতা এলা দিলা, উতা মানে কানহানাত হুনতে নুঙি না লাগে। এলা উহান এসাদে অনা লাগতই, হুনলে হুনিয়া থানার দিকে অনা লাগতই। ইমে এলাহান দেনা লাগের বুলিয়া দিলে নাইতই। মি মাতুরিহান এহান। মি আমার এলা দিতারা মানুতারে ইয়াম্পা সম্মান করিয়াই মাতুরি কথাহান। এরে ফিল্ড এহানাত, এরে বিষয়হানলো আমি খানি, আর খানি হবা করিয়া আমি, মানে রাসর এলার কথাহান মাতুরিহান। অন্য এলা নাগই। অন্য এলাতে হব্বা হব্বা এলা আমারতা দিতারা। আর হব্বা করে দিয়া আসি, মি উহানাত মোরতা কোনো কথা নেই, কিন্তু রাসর এলা যেতাই দিতারা, রাস যেতাই বাগাইতারা, এতাই খানি এ সম্বন্ধে খানি হারপা, মানে স্কেলহান একদম এসাদে অনি, এরে সময়হানর এলাহান এসাদে অনি, বিয়ানকার সময়হানর এলাহান এই স্কেলে দেনি, এসাদে করিয়া করানি, এরেহানলো খানি রিসার্চ করানি থক বুলিয়া মি খালকরুরি। এহানাত নিয়ামপা কাম করানিরতা আছে বুলিয়া মি খালকরুরি। এলা দেনার মানে টেংঠাহান, ইয়োহান, এহান খানিপা আহান ঠিক করানি থক বুলিয়া মি খালকরুরি। আরতাতে আর এ কথা মোরতা মাতানির মতো সাহসও নেই বা ইয়েও নেই, কিন্তু মোরতা কানহানাত লাগের। মানে আগই একরকম, আগই একরকম দিলে হুনতে নুঙি না লাগের। হুনতে নুংশি না লাগের আরো মি এরে কথাহান মাতুরিতা। মি অমাটিক হারপেয়া মাতুরিগো নাগই, মানে আমার এলার বিষয়ে অমাটিক মি now তামকরেসু। ইমে মানুয়েরা রাস যেসাদে তামকরতারা মি উসাদেই তামকরেসু আগে। মি রাস নাচেসু। কিন্তু এলা দেনার টেংথা কায়দা, নাচানির টেংথা কায়দা, এবাকা কিন্তু আহান হবা পাসু মি। নাচানিহান কিন্তু ইয়াম্পা হবা অসে আগেত্ত। বিষ্ণুপ্রিয়া মণিপুরী সমাজর কলা কৃষ্টি হাবি আজি লয়া যারগা ma'am, specially in marriage ceremony. High. এরে কথাতা কিন্তু আমি, উহানেই মি মাতুরিতা, আমি নিজরে ট্রেন্ড আপ করিক। কুঙ্গইও শাসন করেকুরা কুঙ্গইও নেই, কুঙ্গও নেই আমারতা। এহানেই করানি লাগতই বুলিয়া মাতেকুরা কুঙ্গও নেই। ওহানেতে আমি নিজে নিজরে নিজে শাসন করি। এহান করিক, এহান করিক। তি ম্যারেজ সেরিমনি বুলিয়া মাতে যেবাকা এবাকা যেহান করতারা, হালদি রসম, এতা মেহেন্দি রসম বুলিয়া মাততারা, ওহান মাতর পাউরি। প্রবীণ, ওহান থাং। হাই ম্যাডাম, ওহানেই মাতুরিকা, হাই, হাই। এহানেই, এরে কথা এতা আমি কিন্তু আমার এরে গরেউ, মোর গরেউ, মানে, এতা আলোচনা আমি করিয়ার যে ফুতি ফালি, হদিন অতি মাতেছিলে ফুতি ফালির কথাহান। কুম্পেইত কি ফুতিহান পিদলে চুন আইব, এতা নিজেই হারপানি থক। মি না পিদানিকা না মাতুরি, কিন্তু ফাম চেয়া ফুতি ফালি পিদানি। আর মানুয়ে করলা বুলিয়া, ইহানেই মাতুরি তাইরে। আজিই মাতলাঙ্গো, মোর গর গিরকর লগে এতা কথা আমারতা আলোচনা অর। মাতিয়া, মানুয়ে করলা বুলে করতাঙাই থাং। ওহান হবা, হবা নেই, কতিহান গ্রহণযোগ্য, এতা খালকরানি থক। মানুয়ে করলা বুলে আমি থক করতাং। আমারতা যেহান আছে, এহান আমি হবাকো হাজিক। মি অহান মাতানি মনাউরি। এমন হবাকো হাজিক, যেহান মানুয়ে অনুকরণ করকা। হালদি রসমহান মানুরাংতো আমি কিয়া লইতাং? আমারতা যেতা আছে, তারে আরো উঁচু করে আমি কিসাদে করে পারতাং এতা খালকরিক। হুত্তুমে ভাবতে গেলেগা হালদি রসম যেহান করতারা, ওহান তানুতাতে নিয়ম আনানতে নিয়ম করিয়া করতারা, আমারতা নৌ জানতারা করানি ওহান। হালদি রসমহান যে করতারা, ওহান, মেহেন্দি রসম, হালদি রসম বুলিয়া যে করতারা, ওহান নৌ জানতারা করানি। ইমে মেহেন্দি আঁকানি ওহানি মেহেন্দি রসমহান নাগই নাই। মেহেন্দি আঁকিয়া হালদিখানি লাগিলাং, ওহানেই লাগিয়া খানি নাচলাং, ওহানেই হালদি রসম নাগই তো। তানুর তাতে নিয়ম আছে। নিয়ম করিয়া, তানুর নিয়ম আনানতে নিয়মহান লুহান থাইতই নাই। আমার তাতে লুহানও নেই। অনুকরণ করলাং হানতে। ওরে কওয়াগই ময়ূরগ না মনিয়া, ওরে তিলনি, ময়ূরর লগে তিলনি মনিয়া, ময়ূরর পাকখানি পিদিয়া গেছিলগা, বা ওহান পারারতা, আমি করিয়ার কাম ওহান, আমার নিজরহান নাগই হানতে। তে এহান এতা কথা আমি খালকরানি থক। এবাকা চা, করতারা মানু তারে মাততৈগো কুঙ্গই। এহান না করিও হে বুলিয়া মাতেকুরাগো কুঙ্গো? মি এহানর কাই মাতুরিতা। মাতেকুরা কোনো অর্গানাইজেশন তে নেই আছে নাই। আমার মি কৈলাসহর নিঙলগো, আমার এপেই বিষ্ণুপ্রিয়া মণিপুরী ডেভেলপমেন্ট সোসাইটি বুলিয়া অর্গানাইজেশন আহান আছিল। আমার ইমাগাছির সময়ে করেছিলা। তানু নিয়াম্পা কাম অকরেছিলা। তানু কিতা করেছিলা, যেমন মালঠেপে গেলেগা প্যান্ট পিদিয়া না যানি। হ্যাঁ, মানে বেয়া পাইতে আঙালুরি নাফি পিদিয়া যিতারাগা। কিন্তু মানে আমার মুনি মানু এতে থক না যিতারাগা। হান তানুতে প্যান্ট পিদিয়াও গিয়া পড়তারাগা। হানতে ওহান না করানি বুলিয়া ধরেছিগো। ধরিয়া ওহান করতারা। এবাকা আমারতা মালঠেপে করতারা, বাক্কাই করতারা। আমার যেগো এইগা আছিল বামুনগো, তাও জবরিয়া ওহান ধরেছিল। এসাদেও করেছিল যে তুমি, তোমারতা নেইলে মি দিতৌ। মালঠেপে এসাদে নাহানি। মালঠেপে পাকো চুনাকো হাজিয়া, ফেচুম ফুতি পিদিয়া, নালে ইরু হবা সেংপা ইরু ফি পিদিয়া আহো। এসাদে করি আমারতা ধরেছিলা। ওপেতে বারো পথে পথে মদ কিতা পিদিয়া, পিয়া উৎপাত করতারা। এতা করানি নাইতৈ বুলিয়া তানু একদম আমার মোর পিয়নক গাছি কিতা আসিলা ওবাকা। তানু হাবিয়ে বেয়াপা তাই হাবিয়ে একদম জিরবুন্দা দরিয়া এতা তানু ইয়ে করেছিগো, প্রতিবাদ করেছিগো, এসাদে করানি নাইতৈ। পথে পথে এসাদে পিয়া পিয়া কালভার্টে বইয়া থানা নাইতৈ, এসাদে পরিবেশহান তুমি নষ্ট করানি নাইতৈ। এসাদে করিয়া তানু কিন্তু আন্দোলন করেছিলা সময় আহানাত। ওসাদে ইয়া হবাও অছিলা, ডরও পেইলা। কিন্তু এবাকা ও মি হৌদিন আঙকরুরিতা ইমারে, মোর ইমা এবাকা বয়স আছে, তে এবাকা 87 ইয়ার্স। তানুর আগেকার কথা মি মাতুরিহান। তো মি আঙকরুরিতা ইমা, ওহান এবাকা নেইতা, এবাকা পিছেকার জেনারেশনে থনা নুয়ারেছি ওহান। ঔ মনহান, মানে, সিবেই আগ অনার ডেকি মনহান, সমাজহানরে হংকরানির কা বুলিয়া যে আমার যে আত্মত্যাগ, আমার নিজরে ত্যাগ করিয়া যে হাবিয়ে হবাহানর কা করানির কা যে থেঙনি, ঔহান তানু হয়তো নুয়ারেসি। এবাকা ঔহান একদম ইম্পানিয়া আসে বুলিয়া মোরে মাতলো। তো এসাদে করিয়া প্রবীণ, আমি অর্গানাইজেশন আকেহান হংকরে পারিয়ার, হংকরিয়া এতার গজে আমি কাম করানি থক। মি যেহান মাতুরি, আমি যে ইংরেজি গুজরিয়ার বা আমি যে হিন্দি গুজরিয়ার, আমি ইংরেজিও কিয়া না গুজরতাং, হিন্দিও কিয়া না গুজরতাং। গুজরিক, কিন্তু আমার ভিতরে নাগই। মি মাতুরিহান এহান, আমার ভিতরে নাগই। আমার ভিতরে আমার ঠারহান না গুজরলেতে, ঠারহানতে মরতই নাই। মোর কথাহান এহান। ঠিক উসাদে, হালদি রসম, এরে মেহেন্দি রসম, এতা তুমি, মানে, করানির উতা অর্থ আসে বুলিয়া মোরতা নিং নঅর। আর মানুর উহান কি জানে, মানুয়ে কিসাদে থক মানুর উহান নকল করানি মনেইতারা। উহানও মি খাংলাগুরি। কিসাদে থক নকল করানি মনেইতারাতা? কিয়া ইবা মনেইতারাতা? কিয়া উসাদে অরতা? এসাদে মি খাংলাগুরি। আমারতা কতি হবা নিয়ম আসে, আমারতা কতি হবা পালা আসে, পালা দিয়া, আর এহানর যেহান ভাবহান, পালা হানে কি এলা দের, ঔ সময়। আর যেবাকা, কইনাগো যেবাকা হাজিরি, খুচাপির বার দিয়া হাজিরি। উপেই পালাহানে কি এলা দিতারা? কইনাগো দিন কুংগো, মানে, দামানগো দিন কুংগো, দামানগরে কইনার বাপকগই দান দিয়া কিয়া হমাদের? এরে এতা আমার যেতা নিয়ম, এতার গজে আমি খালকরি। এতালো আমি কথা গুজুরি। এতা খালকরিয়া এতালো কথা গুজুরিয়া নিজর উহান থই। মানুর উহান থক করে যে মানু লইতারা মি একেবারেই মি সমর্থন নকরুরি। হয়তো মানুয়ে মোরে হবা পেইতাই না পেইতাই মাতে নুয়ারতৌ। আগেকার যেতা নিয়ম, উতাই মি হবা পাউরি। উহানরে আরাকউ হবা করে করে। মি যেহান মাতলু যেমন রাসর কথাহান। রাসহান করিয়ার, রাসর এলা দিয়ার, উহানরে আরাকউ হবা করে করিক। এবাকার যে ইনস্ট্রুমেন্ট আসে, এতারেও আমি বরিক। বরি আরাকউ চুনাপা করিয়া করানির হতনা করিক, হিকিক। হিকিয়া কিসাদে করলে হবা অইব তার গজে রিসার্চ করিক। ঠিক উসাদে আমার বিয়াহানও আরাকউ তুমি হালদি রসম করানি মনরাই, মেহেন্দি রসম করানি মনরাই, মানুর উতা না হিকিয়া তুমি নিজে আহান করিয়া হংকরচেক, হবা করিয়া করিক। এসাদে আমি নিজরে হংকরিক। মাতলু নাই, আমারে মাতেকুরা, আমার লাকুরা, কুংগো নেই অসি ধর, কোনো সরকার নেই, কোনো ইয়ে নেই, এতা করিক, এতা করিক বুলিয়া মাতেকুরা নেই। আমার কাজে কাম করে দেকুরা নেই। তা আমি নিজে নিজে নিজর কাম এতা করানির কা সিবেই আকেইগো অইক। এহানেই মোর মাতানির কথাহান। আর সংস্কৃতির কথাহান যেহান, ওরে কি ম্যারেজ সেরিমনি এহান মাতলে। উহান এসাদে হুদ্দা তানু বুলিয়া নাগই, এপেইতেও উহান অসে, আর এপেই মানু তানু সমালোচনা করতারা। এহান উপায় নেই, এহানরে গ্লোবালাইজেশন বুলিয়া মাততারা। এহান গ্লোবালাইজেশন, বিশ্বায়নর প্রভাব অসেতা। কিন্তু উহানাত্ত আমি নিজরে মুক্ত করিয়া আমার নিজর তঙালপা ধারাহানলো, আমার নিজর সংস্কৃতির ধারাহানলো আমি জিংতায়া থানার হতনা করিক। এহান মি মাত্তু মাতানি মনাউরি। খাওয়া দাওয়া করে ও এক ফোঁটাও বসি, ওই ঘরটা পুরো পরিষ্কার। হ্যালো। কমেন্ট না পেয়াতে মিও খানি বুলিয়া আহিলুগা। তুমি কেমন আছো, পায়েল? ভালো আছি গো, তুমি কেমন আছো? পায়েল, খুব ভালো লাগলো, অনেকদিন পর দেখলাম তোমাকে। হ্যালো, ভালো আছি। আচ্ছা, তোমার কাজ ঠিক চলছে? আমার এতদিন জ্বর ছিল। আচ্ছা, ওর জন্য তো তোমাকে দেখিনি। আজকে ভালো হয়ে গেছো? ওর জন্যই তো তোমাকে দেখলাম না এতদিন। আমি তাই ভাবছি, পায়েল কোথায় গেল? তুমি তো আসো আমার এখানে। মোটামুটি ভালো আছে। ও আচ্ছা। আচ্ছা, ওষুধ খাচ্ছ তো? তোমার বাড়ি যেন কোথায় বলছিলে? আমি ভুলে গেছি তো তোমার বাড়ি। নামটা মনে আছে, তোমার বাড়িটা যেন কোথায় ভুলে গেছি। হ্যাঁ, হ্যাঁ, হ্যাঁ তো, হ্যাঁ, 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 এখন মনে পড়লো। হ্যাঁ। ভালো লাগলো তোমাকে দেখে এতদিন পর। বলো, আর কি কথা? তোমার চ্যানেলের কাজ চলছে ভালো করে? ধন্যবাদ জানাই তোমাকে আসার জন্য, লাইক করে দেওয়ার জন্য। এখন অনেকটা ঠিক মতো পারি না। আচ্ছা, অত একটা ঠিক মতো পারি না। ঠিক মতো পারি না মানে কি? ভিডিও করা, না আপলোড করা, না এডিট করা, কোনটা পারো না? কিছু জানতে চাইলে জিজ্ঞেস করতে পারো, কি পারো না। আমি যতটুকু জানি তোমাকে সাহায্য করব। আমি যখন প্রথম এসছি তখন আমিও পারতাম না গো। তারপর ভিডিও করতে মন চায় না। কেন? ওই ইয়ে করে বলে, ভিউজ আসে না বা ভালো করে চলে না বলে। আসলে কি, প্রথম প্রথম না ভিডিও করলে এরকম হয়, মনটা ভেঙে যায়। তো কারণ ওই ভিউজ আসে না, তারপরে মানে ভালো করে গ্রোথটা হয় না, এর জন্য হয়। কিন্তু লেগে থাকতে হয়, লেগে থাকতে হয়। এখানে কিন্তু ইউটিউবে তুমি যদি সময় মতো কাজ করো, মানে রেগুলার কাজ করতে লাগবে, বন্ধ করে দিলে হবে না। আজকে করলাম, কালকে করলাম না, এরকম হলে হবে না। মানে একটা নিয়মে সব সময় কাজ করে যেতে হবে। ধরো তুমি যদি এক সপ্তাহে যদি, অনেকে 7 দিনে সাতটা ভিডিও দেয়, ঠিক আছে, কিন্তু অনেকে পারে না, তাই সাতটা না দিয়ে তিনটা দিল ধরো, ঠিক আছে, তিনটা দিল বা চারটা দিল, হ্যাঁ, তো ওই নিজের নিয়মে দিয়ে যেতে হবে। তোমার চ্যানেলে তুমি যে নিয়মে তুমি ভিডিও দিচ্ছ, ওই একই নিয়মে, একই সময়ে তোমাকে ভিডিওগুলো দিতে হবে। তোমার যদি, আমি ভুলে গেছি তোমার long video channel না শর্ট ভিডিও, আমি তোমার ঘরে গেছি তো ভিডিও দেখেছি আমি, short video channel না long video channel আমি ভুলে গেছি। তো তোমার যদি long video channel হয়, তাহলে ধরো 8-9 মিনিটের একটা ভিডিও। একবার করি, একবার করি না, জ্বরের পর থেকে ভালো লাগে না। হ্যাঁ, এটাই হচ্ছে, মানে, আমরা নিজেরাই আসলে নিজের চ্যানেলটাকে আমরা ধ্বংস করি, কারণ আমরা রেগুলারলি কাজ করি না। এটাই আমাদের প্রধান কারণ, আমাদের চ্যানেল গ্রোথ না করার, গ্রো না করার এটাই হচ্ছে প্রধান কারণ। আসলে আমরা ভাবি যে হয়ে যাবে, কিন্তু হবে না। কাজ না করলে কিন্তু এখানে ইউটিউবে কিচ্ছু হয় না। এটা আমারও হয়, ভিডিও দেওয়াটা একটু আমার ইরেগুলার হয়, কিন্তু এই যে লাইভটা করছি রেগুলারলি, আর এটাও আমার মাঝে মধ্যে, মাঝখানে আমি বন্ধ করে দিয়েছিলাম, তো তার জন্য মানে আমার চ্যানেলের গ্রোথটা কমে গেছিল। তো আমি আবার শুরু করেছি, না, এটা তো করতে হবে কাজ, কাজ না করলে কি করে হবে? তো এটা একটা কাজ, ঠিক আছে? আমরা যেরকম দুপুরবেলা রান্না করে দুপুরের খাবার খাই, রাত্রেবেলা রান্না করে রাত্রেবেলার খাবার খাই, ঠিক সেরকম এটা একটা রেগুলার কাজ। আর ঘুমানোর সময় আমরা ঘুমোতে যাই, ঠিক সেরকম এটাও কিন্তু একটা কাজ। ইউটিউবের সঙ্গে আমাদের বন্ধুত্ব, আর এটা একটা সময়ে বসে আমাদের এখানে করতে হবে, নালে ইউটিউব মানে আমাদের চ্যানেলের গ্রোথটা হবে না। বুঝতে পেরেছো? আর প্রথম প্রথম কিন্তু তুমি ভাববে না যে প্রথম তোমাকে সবাই ভালো পাবে, not that, এরকম না। তুমি কাজ করে যাও, কাজ করে যাও, কাজ করে যাও, ডেইলি করো। তুমি 1 মাস, 2 মাস যদি তুমি রেগুলার কাজ করে যাও, দেখবে তোমার চ্যানেল গ্রোথ হবে, গ্রো করবে। এটা কিন্তু একদম নিঃসন্দেহে বলা যাবে। যেমন আমার চ্যানেলে যদি আমি রেগুলার কাজ করি, অটোমেটিক্যালি গ্রো হয়। এটা কিন্তু আমি বলতে পারি আর কি। আমি রাতে পড়ার পরে বানাতে পারি। আচ্ছা, হ্যাঁ, পড়ার পরে বানাতে পারি। হ্যাঁ, ওইটাই হচ্ছে, পড়াশোনা করে একটু সমস্যা হবে। আর সেই একই কথা, যারা ইউটিউবের কাজ করে তারা তো অন্যান্য কাজও তো করে। যেমন আমি, সংসার আমার আছে, রান্না বান্না সমস্ত কিছু করি, করে তারপরে বসি এখানে। যেমন ধরো, একটা সময় করে বসি আমি, মিলিয়ে নিই কোন সময়ে বসলে হবে আমার, ওইভাবে আমি মানে মিলিয়ে নিই, মিলিয়ে একটা সময় ধরে বসি। ধরো এই সময়টা আমি ব্যস্ত থাকলাম, এরকমও হয়। তারপরে এখন না বসে আমি ধরো সন্ধেবেলা বসলাম, সন্ধেবেলা 7:30, 8টার দিকে বসলাম, নালে ধরো 9টা, 9:30টায় বসলাম। একটা সময় কিন্তু ধরে কাজ করতে হবে। কিন্তু ইউটিউবে কাজ করার অর্থ থাকে না। আর আমরা ভাবি কি একটা দুটো কাজ করলাম, এরকম না। সবাই কষ্ট করেই করে এখানে। আমি যে বসি ডেইলি রেগুলারলি, আমার কি কষ্ট হয় না বলো? কিন্তু আমি তো বসি, বসে করি। কারণটা হচ্ছে আমি আমার, তুমি কতক্ষণ লাইভ করবে? আমি ধরো যতক্ষণ ঠিকঠাক চলবে ততক্ষণ থাকবো। আর যদি লাইভটা যদি কমেন্ট না আসে বা লোকজন যদি না আসে, তাহলে আজকে শেষ করব, ওইরকম আর কি। তো সময় পেলে রাত্রে যদি এবার বসতে পারি, লাইভটা করলে ভালো হয়, কারণ অনেক লোক এখন আসে না, রাত্রেবেলা আসে। ধরো অনেক লোক এই এখন আসতে পারে না, দুপুরে আসে, এরকমও হয়। তো যাই হোক, এটা লাইভটা করছি কারণ আমার চ্যানেলের গ্রোথটা যাতে হয় তার জন্য করছি। আর আমি যদি কাজটা করি তবেই বিভিন্ন লোকের কাছে ইউটিউব নিজে অ্যালগোরিদম যেটা বলে, এটা পাঠাবে, ইমপ্রেশন পাঠাবে। ইমপ্রেশন পাঠাবে মানে কি, আমার চ্যানেলটাকে বিভিন্ন জায়গায় নিয়ে যাবে ইউটিউব নিজেই। বুঝতে পেরেছো? যে আমার এই যে আজকে যে লাইভটা করেছি, এই লাইভটা বিভিন্ন জায়গায় নিয়ে যাবে, নিয়ে গিয়ে দেখাবে। মানে আমরা যখন স্ক্রোল করি এরকম এরকম করে, তখন যে বিভিন্ন জনের, মানে অচেনা একজনের মুখ চলে আসে বা ভিডিও চলে আসে, কেন? এটা ইমপ্রেশন। এটা ওদের ইমপ্রেশনটা বিভিন্ন জায়গায় ইউটিউব নিজে দিয়ে দিচ্ছে। বুঝতে পেরেছো? এটা কেন দিচ্ছে? এটা যখন ইউটিউব দেখবে এই মানে চ্যানেলটা ভালো কাজ করছে, এই চ্যানেলটাকে আমি পৌঁছে দেব বিভিন্ন জায়গায়। বুঝতে পেরেছো? এটাকে বলে ইমপ্রেশন। তো ইমপ্রেশনটা আমার, এই মাঝখানে আমি লাইভ করা বন্ধ করে দিয়েছিলাম, আমার একটু অসুবিধে ছিল, তাই আমার ইমপ্রেশন অনেক ডাউন হয়ে গেল। বুঝতে পেরেছো? একেবারে ডাউন। আমার ইমপ্রেশন অনেক বেশি ছিল লাইভে, তারপরে এটা ডাউন হয়ে গেল, সাংঘাতিকভাবে ডাউন হলো। এটা দেখে আমার মন খারাপ হয়ে গেল, এ রাম, আমি তো এরকম করলে কি করে হবে? তারপরে আবার শুরু করেছি করতে, এখন আস্তে আস্তে ইমপ্রেশন বাড়ছে। বুঝতে পেরেছো? তার মানে প্রথম কথা হচ্ছে আমি আমার চ্যানেলটাকে আমি স্টাডি করেছি, আমার চ্যানেলটার অ্যানালাইসিস করেছি, নিজে করেছি। করে এখন আমি বুঝতে পারি যে না, আমি এখানে যদি কাজ করি তাহলে আমার ভালো হবে। এই কথাটা আমি এখন বুঝতে পেরেছি। তো কাজ করা, এটা খালি এটা আমার কথা না, তুমি দেখবে, ভিডিও কিন্তু দেখতে হবে। যত দেখবে তত তুমি শিখবে কাজ কিভাবে করতে হয়, কাজ শিখবে। আর তুমি যে ভিডিওগুলো দেখবে ওখানে গিয়ে কমেন্ট করে আসবে, তো ওরা তোমাকে দেখবে। বুঝতে পেরেছো? তোমার চ্যানেলটা ওদের ওখানে পৌঁছবে। তুমি যদি ওদেরটা না দেখো তাহলে তোমারটাও পৌঁছবে না। বুঝতে পেরেছো? আমরা কি করি? আমরা না ভাবি আমারটাই দেখবে, কিন্তু না, তোমারটা, তুমি যদি অন্যেরটা না দেখো তাহলে তোমারটাও ওখানে পৌঁছবে না। আমরা যদি অন্যেরগুলো দেখি তাহলে অন্যেরাও মানে আমার ভিডিওটা দেখবে। তার জন্য যারা ইউটিউব করে তারা কিন্তু রেগুলার ভিডিও একটু দেখে। বুঝতে পেরেছো? একটু একটু ভিডিও দেখবেই, ডেইলি একটু একটু ভিডিও দেখে দেবে, দেখে একটু কমেন্ট করে, লাইক করে, মানে আসতে হবে, তখন তোমার ভিডিওটাও চলবে। বুঝতে পেরেছো? অনেক ছোটখাটো অনেক খুঁটিনাটি কথা আছে যেগুলো আমরা জানি না। আমরা ভাবি খালি এই ভিডিও করলাম, আপলোড করলাম, এরকম না। ভিডিওটা করে, আপলোড করে নিজেও একটু দেখবে, দেখলে শিখবে। আমি এখন পূজা দেব, তুমি ভালো থাকবে। ঠিক আছে, ঠিক আছে, ভালো থেকো, তুমিও ভালো থেকো। পুজো দেবে না, সন্ধে দেবে? ঠিক আছে, ঠিক আছে, খুব ভালো লাগলো, ধন্যবাদ জানাই। ভালো করে কাজ করো, ভালো হবে। খুব ভালো থেকো। Thank you, thank you. Hello. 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 Those who are on top, please come down and talk to me. Then only I can talk to you. I can recognize you who are watching my live. Thank you for joining me. Hello. বাচ্চাটো আহিছে খেলিব ন, semi cabin এটা লওক। ছেমি কেবিন নে কিবা এটা লওঁতে সেই যে জিপি প্ৰথম গৈ আছিলে যে, বেমাৰ নহবি, ছেমি কেবিন, যোনে নাথাকক পাৰে, কোন থাকিব? হেল্ল'। না, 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 ছেমি কেবিন এটা লওক, ছেমি কেবিন এটা। Hello. Thank you everyone for joining me. I'm Tapati Singha from Nungshipi Imar Phiral. I welcome all of you to my live. গৈ আছো, গৈ আছো। নাই, নাই, যাম। এনেও আমি আজি ফ্লেটত থাকি যাম বুলি ভাবিছিলো। হেৰি কৰ, তেতিয়াহ'লে আমি গৈ আছো। তহঁতে তহঁতৰ কাম কৰ। বাচ্চাটো ক'ত থাকিব? হেল্ল'। বাৰু হ'ব দে, যি কৰিম কৰিম। তই নিদিয়ে, নিদিয়ে, মই জানো। ঠিক আছে দে। Hello. Hello, comment করুন, তবেই তো চিনতে পারবো কারা এসছেন। হিমাংশু, খুড়ি, হমা যাইলু। আবক চাবানা নুংশি জানাউরি তরে, কিমে কিমে, মি হবাই আসু, তি কিমে কিমে? তোরতা কিসাদে, নিয়ামপা ব্যস্ত। হাই, এবাকাতা কাম করানির সময় নাই। I'm sick. Going to doctor now. Why? আরে, কিহান অসেতা? আমি খালকরুরি তি কামে ব্যস্ত। কিতা অসেতা? I have been sick last 7, আরে, 10 days. ও, হানো কানাই তি, তোর না ধরি, some bacterial infection in my chest. ও, তার পিছেদে? ডাক্তারে কিতা মাতলা? Too much cough now. আচ্ছা। Too much cough. ও, আচ্ছা, ওহান অসেতা। For a proper checkup. High, high, high. ওহানে হবাইতই। মিতে ব্যায়াম করুরি এসাদে অইলে। এসাদে অইলে ব্যায়াম করুরি, ভাপ লউরি, পানির ভাপ লউরি। I was just getting ready. ও, আচ্ছা। ইস রাম, হুনিয়া হিন পেলু। কিতাও নেই, বালাইতই। হাই খুড়ি, ওহান হবা, মিতে ওহানে করুরি, ভাপ লইতো, পানির ভাপ, আপিত, কপালভাতি করুরি, কপালভাতি, মোরতা বালা অপরেরগা অসাদে অইলে। আর আদা তুলসী দিয়া চা, রসলো চারদিকে করিয়া, ওসাদে খেলেই মোরতা বালা পড়েরগা। মি হজক নাও করি। I took a lot of steam with salt. Now I can taste salt in my throat, everything. আচ্ছা, every time I cough. ও, উসাদে নাগই, উসাদে নাগই। সল্টলো নাগই। মিতে এমনি পানি এসাদে, মানে পানি ছৌলে, পানিতা তপ্তাইলে, পিছেদে মুরগো এসাদে করে গুড়িয়া, এসাদে নাকগদে, মানে স্টিমহান লউরি আর কি। সল্ট নাও দৌরি, সল্ট নাও দৌরি। ইমে নিংসিং পানি। এসাদে খানি লইতৌ, salt helps melt cough. আচ্ছা, মি কিন্তু হান নাও করুরি। স্যালাইন, আচ্ছা। গার্গল করতারা অনেকে, মি সা নাও করুরি। মি বারে হান করিয়া মোরতা নুঙে পড়েরগা, বালা পড়ুরি। মি ওহানকা কাহানি হইলে সুপে হজক নাও খাউরি, মেতা করিয়া মি বালা হবে। হায়, হায়, ইস রাম। Sometimes it starts, ও হো, আচ্ছা, ইয়াম অসেতা, জবর অসেতা। জবর পড়েসেতা। হায়, হায়, when the cough is too, yeah, intense. জবর পড়েসেতা, ওহানকা অসেতা। কিত্তাও নেই, চিন্তা করানির কিত্তাও নেই। সাবধানে থাক, জবর পড়েসেগা ওহান ঠিক নাগই আর কি। জবর অইলেতে মানে বালানিহান সহজ নার নাই, ওহানে কথাহান। ওহানকা নাই মি তোরে না দেহুরিতা, মি খালকরুরি, ও ইয়াম্পা কাম অসেতা বুলিয়া। হায়, হায়, হায়। হায় খুরি, that's why I'm going now. Okay, okay. Okay, bye bye. Bye bye. বালা, বালা অক। চালাক করে বালা। হায়, আহেঙ্গা খুরি। চালাক করে বালা অক। হায়। হবা থাক। চালাক করে বালা অক। হ্যালো। Hello. Comment করো, তাহলে মি গুজরে পারতো। Then only I can recognize you and I can talk to you. Comment me. Hello. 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 আজি আমার ঠারহান গুজরলু, কিতাও নেই, নিয়ামপা মানু আহাসিলা গুজরানিরকা। তো হাবিরে ধন্যবাদ জানাউরি। এসাদে আমি ঠারহান গুজুরি, নিক্কা দিন মি লাইভে আউরি, তুমিও আহো, আমি হাবিহান আকপেত তিলইক। আগো আগো শিবেই বুলে আমি আজি মাতেছু। আগো আগো শিবেইর সাদে, যোদ্ধার সাদে কাম করিক। আমি নিক্কা দিন রেগুলার জাতর কাজে খানিপ্পা সময় আহান দিক, খানিপ্পা অইলেও কাম করিক। আমার ঠারহান পরং পরং করিয়া গুজুরিক। জাতহানর কাজে হবা কাম এতা আমি করিক। জাতহানরে পাল করিক। এহানর কাই মি এপেইত আহুরিগ, আমার ঠারহান গুজুরিং বুলিয়া। খানিপ্পা আগে হিমাংশু আহাসিল, তা গারিগ নুয়ারের হুনিয়া নুঙি না লাগিল। আজি প্রবীণ সিনহা আছিল। তানু আহিয়া কথাতা গুজুরিয়া গেলাগা, মি জবর হারৌ অসু ওহানে। আমার ঠারহান মি গুজুরে পারিয়া মি হারৌ অউরি, ওহানর কাই মি এপেইত আহুরি। আহিয়া কথা গুজুরুরি, য়ারি দৌরি, ঠারহানরে পাল করানি, ঙাল করানি, শিল করানি, শাল করানির কামহানাত মি লাগিয়া আসু। আবকচা বানা নুংশি হাবিরে জানিলু, মি আরতা ইয়াম সময় নাও থাইং। মানু এবাকা কমিলাহা, ওহানেতে মি ইয়াম সময় নাও থাইং। ধন্যবাদ জানিলু, কুঙ্গ আসো, আয়া। হ্যালো। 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 Hello. Thank you for joining me. Those who are watching, please come down and talk to me. Those who are watching, please come down and talk to me. আজিকার লাইভহান এপেইত লমকরিং। ধন্যবাদ। নমস্কার। বারো নাইতাঙাই আরাক লাইভ আহানাত। হাবিহান হবা থাইও। ধন্যবাদ জানিলু। নমস্কার।